నిర్మల్ జిల్లా కల్లెడ గ్రామంలో గుప్త నిధుల తవ్వకాలు కలకలం రేపుతున్నాయి. అటవీ ప్రాంతంలోని శ్రీ లక్ష్మీ నరసింహస్వామి ఆలయం వద్ద గుర్తు తెలియని వ్యక్తులు తవ్వకాలు జరిపారు. అంతేకాకుండా ఆలయంలో ఉన్న విగ్రహాలను కూడా తొలగించారు. స్వామివారికి పూజలు చేయడానికి అర్చకుడు నరేష్ ఆచారి భక్తులు రావడంతో ఈ ఘటనంతా కూడా వెలుగులోకి వచ్చింది. వెంటనే స్వామివార్ల విగ్రహాలను అర్చకుడు భక్తులు యథాస్థానంలో ఉంచి ప్రత్యేక పూజలు చేశారు. భక్తుల ఫిర్యాదు మేరకు పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేపట్టారు. Thank you.